బియ్యం నేను ఒక కప్పు తీసుకున్నా, ఈ కప్పుతోని. కందిపప్పు ఒక కప్పు తీసుకున్నా, పచ్చెనగపప్పు ఒక కప్పు తీసుకున్నా. 5 గంటలు నానబెట్టుకున్నా. 5 గంటలు నానబెట్టుకొని పిండి పట్టుకున్నా. 1 అవర్ అయింది పిండి పట్టుకొని. పక్కన పెట్టుకుందాం. దోశలోకి మిక్సీ పట్టుకోవాలి. కొత్తిమీర, ఎండుమిర్చి, కొబ్బరి, పచ్చి కొబ్బరి ముక్కలు, ఆనియన్స్, చింతపండు గుజ్జు 1 స్పూను. ఈ మిక్సీ పట్టుకుందాం. ఇలా పట్టుకోవాలి. మిక్సీ పట్టుకుంది, దీనికి యాడ్ చేసుకుందాం. కొంచెం సాల్ట్ యాడ్ చేసుకుందాం. వాటర్ పోసుకోవాలి. వాటర్ పోసుకొని కొంచెం కొంచెం కలుపుకోవాలి దోసపిండిలాగా. స్టవ్ ఆన్ చేసిన పెనం హీట్ అయింది. ఆయిల్ వేసుకుందాం. ఇప్పుడు దోశ పోసుకుందాం. ఆయిల్ వేసుకుందాం. ఈ దోశకి మనం ఏ చట్నీలా తినొచ్చు, ఏ చట్నీ లేకపోయినా బాగుంటుంది. దీంట్లో ఎండుమిర్చి వేసాం కాబట్టి కారం కారంగా బాగుంటుంది. ఒకవైపు కాలింది, ఇంకోవైపు తిప్పేసుకుందాం. రెడీ అయింది. ప్లేట్లోకి తీసుకుందాం. ఇప్పుడు ఇంకో దోశ చేసుకుందాం. ఆయిల్ వేసుకుందాం. ఒకవైపు గాలిని ఇంకోవైపు తిప్పేసుకుందాం. దోశ వేగింది. ప్లేట్లోకి తీసుకుందాం. దోశలన్నీ ఇట్లా చేసుకుందాం. బెంగళూరు ఆనియన్ దోశ రెడీ అయింది. మీరు ఒకసారి ట్రై చేయండి. మీకు ఎలా కుదిరిందో కామెంట్ రూపంలో తెలియజేయండి. బెల్ ఐకాన్ టిక్ చేయండి. సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. హలో ఫ్రెండ్స్, వెల్కమ్ టు సుధా కృష్ణ కిచెన్. ఇవాళ స్పెషల్ బెంగళూరు ఆనియన్ దోశ. ఒక్కసారి తిన్నారంటే మళ్ళీ మళ్ళీ తినాలనిపిస్తుంది. అంత బాగుంటుంది ఈ దోశ. దీనిని ఎలా ప్రిపేర్ చేయాలో చూద్దాం.